버거상 타빈 뒤늦은 크리스마스 선물로 내 팬에 줘서 고마워요 해주실 수 있나요? 내 팬에 줘서 고마워요 내 팬에 줘서 고마워요 너무 가식적인가? 내 팬에 줘서 고마워요 내 팬에 줘서 고마워요 아~~~ 첨단하지가 된거 인생 제고 잘한 일 뇽 감사합니다 아이돌 해줘서 고마워요 으~~ 그런 말 하지마 너무 슬퍼 안 온다 안 온다고 안 온다